따스함과 햇살이 포근한 땅에서 두 대학생 영혼은 경이로운 곳을 찾았고 드넓은 푸른 하늘 아래 한복마을에서 그들의 기쁨은 쌓여갔다. 비단 한복의 우아함을 두른 색의 소용돌이와 문양의 흔적, 두 처녀의 정겨움, 볼거리, 생동감 넘치는 색채 속에서 그들의 영혼은 자유로워진다. 한복마을은 환희로 피어나고 전통과 아름다움은 날고 수놓은 실은 예시야기를 전하고 역사의 주름 속에 현대인의 마음처럼 그들은 구천동 계곡을 거닐고 맑은 물이 잔잔한 노래를 부르며 웃음은 햇살의 입맞춤처럼 반짝이며 영원한 행복을 꿈꾼다. 즐거운 소리와 함께 맑은 물이 쏟아지고 그들의 여유로운 웃음, 심오한 심포니, 자연의 순수한 품에 안겨 두 영혼이 위안을 찾는 이 황홀한 공간. 행복의 물보라가 공기를 칠합니다. 그들이 그곳에서 장난스럽게 무지개를 쫓을 때 황금빛 태양열, 빛나는 멸류관, 그들이 흥청거리고 환희에 찰 때 그들의 머리 위에. 오 구천동 물이 너무 시원해 당신은 자연의 보석 반짝이는 보석 두 친구 두 마음 영원히 얽힌 당신의 품에서 진정으로 정의된 순간들. 한복을 입은 그토록 사랑스럽고 해맑은 모습들 은은한 황혼에 조화롭게 춤을 추며 한복마을과 구천동의 품 자연의 은총에 얽매인 시간을 초월한 기억. 해가 저물어 금빛을 드리우고 그들의 이야기는 영원히 남을 것이다. 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.